के लिए एक शायरी के जिंदगी भर साथ निभाने की वादा किया था, के जिंदगी भर साथ निभाने की वादा किया था। एक ही पल में दिल तोड़ कर चली गई, एक ही पल में दिल तोड़ कर चली गई। ताहे मामा किसी और से वादा करके आई थी, वही सच है। मेरी एक्स के लिए एक मैसेज है कि देख रहे हो ना हम कितने दिलों पे छाए हुए, के देख रहे हो ना हम कितने दिलों पे छाए हुए। आप हमसे मिलने की बात मत करना मेरी जान, क्योंकि अब हम तुम्हारी औकात से बाहर आए हुए। वही सच है, जरा संभाल के रहना। কি বলবো বোন, তুমি যে বাবার মহারানী আর আমি যে মার মহারাজা, তবে তোমার আর আমার মাঝে কিছু একটা পার্থক্য আছে। কারণ আমরা যে প্রবাসী খামলা আর তুমি ঠিকই ঘরের মহারানী। শুধু বলতে মানায়, দেখতে নয়, এটাই বাস্তব বোন। প্লিজ একটা কমেন্ট করো। কি বলবো ভাই, আমরা এমন এক দেশে বাস করি যে দেশে হিন্দু মুসলিম ভাগ করে চলে। আমরা কেমন করে বাস করবো এই দেশে? সুখ কোথায় খুঁজো তুমি, যে দেশে হিন্দু মুসলিম ভাগ করে চলে? এটাই বাস্তব ভাই। सबके लिए एक शायरी कि हर बारिश में नाचने की जिम्मेदारी मोर क्यों लेगी, कि हर बारिश में नाचने की जिम्मेदारी मोर क्यों लेगी। जिंदगी आपकी है ब्रो, फैसला और क्यों लेगी। बात कड़वी है लेकिन सच है, ओनली माइंड पावर। কি বলবো ভাই, কিছু খানকি মাগি আছে আমাকে পছন্দ করে না, তাতে আমার কিচ্ছু যায় আসে না। কারণ ভিডিওর মাধ্যমে যে আমি কথাগুলা বলি, শুধু কিছু খানকি মাগিদেরকে বলি, আমার বোনদেরকে নয়। আমার বোনদেরকে কমেন্ট বক্সে দেখতে চাই, একটা কমেন্ট করো বোন। সত্যি বলতে কি ভাই, আমার এক্সের কথা মনে হলে এখন ভাবি আগে তো আমার সে জান ছিল, বাট এখন মনে হলে বলি সে যে আমার বাল ছিল। এটাই বাস্তব ভাই।